ރަހަމީރު ނޫޑްލްސްއެއް، އައިމީ. ރާޖަކުރުސީ މަންގަލަމް ވިޖޭރަތުނަ ޕިންޑޭ ކުމާރް. ހަމަ އެމެ ރުފިޔާއަކަށް ދޭ ސުޕާރީ. ވާހަކަ ދެއްކެވޭނެ. ދިރާގު. ޓިމްބާ ހައުސް. އަތޮތޯއި. މި ސްޓާލިންކްގެ ޚިދުމަތް. އިތުރު މައުލޫމާތު 3228032. ސްޓާލިންކް އެއީ ތިބޭފުޅުންނާ އަޅުގަނޑުމެންނާ ދެމެދުގަވާ ސިއްރެއް. Life's good. Share it. އެންމެ ފުރިހަމަ ޕޯސްޓްޕެއިޑް ހިދުމަތާއެކު. ޓަޗް. ދިރާގު. އޭޑީކޭ ޖެނެރަލް ޓްރޭޑިން. ސެޑްކޯ. ލޯބި ފޫޅޯއި ފުރޫސިޔާ ހަމަ އޮމާން. ޓަޗް. ދިރާގު. އަތަކާ އެންމެ ގުޅޭ ބާރަށް ވިކެމުންދާ ކޮއްތުމީ ނޫޑްލްސް މިވަޑައިންނަވާނީ ފެންސީ ފުޑްސް ލޯކަލް މާރކެޓް އިރުމަތިން ހަވީރު ހިނގުމުގަ. އޭޑީކޭ ޖެނެރަލް ޓްރޭޑިން. ރަހަމީރު ކްރީމް ކްރޭކަރ ބިސްކޯދު ލިބިވަޑައިގަންނަވާނީ ލިލީ ސްޓޯރުންނާ ލާލް ސްޓޯރުން. ޓަޗް. ދިރާގު. ދިރާގު. އެސްއެމްއެސް ކުރައްވައިގެން ކޮންމެ ދުވަހަކު، ކޮންމެ ހަފްތާއަކު އަދި ކޮންމެ މަހަކު ލިބޭ އިނާމުގެ އިތުރުން ގްރޭންޑް ޕްރައިޒްގެ ގޮތުގަ ދެ މީހަކަށް ޖުމާއި ދަތުރެއް. މިސްޓަ ނޫޑްލްސް 30 ޕެކެޓުގެ ކޭހެއް އެންމެ 85 ރުފިޔާ. އެހީތެރިންނަށްވެސް އެހީތެރިކަމުގެ އަތެއް ދިއްކޮށްލަމާ. އޭ ޕިއްޒާތައް ބޯނާ، ބޯނާ، ޕިއްޒާ ބޯނާ. ވަން، ޓޫ. ވަން. މަކު ބުނިން. ޗޮކޯ ޑޭޓް. ވަޓް އަ ޑޭޓް. ނުފެނުނު އެއްޗެއް. ބައްޕާ ތީތި ކަޅެއް އިނގޭ. ކާމިޔާބު ދުވަހެއްގެ ފެށުމަށް ލިންކްވޭ. ހިންދީ ޑްރާމާތައް ބަލާލަން ދިރާގު ޓީވީ.